혹시 자다가 숨이 턱 막히는 느낌 겪어보셨나요? 단순한 콧거리가 아닙니다. 자다가 숨 멈추는 이유, 원인과 개선 팁 빠르게 알려드릴게요. 화면을 2번 누르시면 시작합니다. 원인 1. 수면무호흡증. 잠자는 동안 목 주변 근육이 이완되면서 기도가 좁아지거나 막히는 겁니다. 그냥 콧거리랑 달라요. 원인 2. 뇌와 심장의 산소 부족. 자는 동안 뇌와 심장이 반복적으로 산소 부족에 노출되면 심혈관 질환, 고혈압 위험까지 올라갑니다. 생활 개선 팁. 옆으로 자는 자세, 체중 감량이 효과적이고 심한 경우 수면다원 검사 후 양압기 치료를 권장합니다. 자다 숨 멎는 건 절대 방치하면 안 됩니다. 조기 발견이 생명선입니다.